สวัสดีพี่น้อง มื้อนี้ก็ให้รถมาปั่นนาให้เนาะพี่น้องเนาะ แปลงสุดท้ายพี่น้อง แปลงสุดท้าย อาทิตย์ก่อนก็ปั่นแปลงหนึ่งอยู่นาคอกงัวพี่น้อง มื้อนี้ก็มาปั่นหน้าบ้านพี่น้อง ปั่นนาโคกพี่น้อง หว่านข้าวผง หว่านข้าวรอฝนพี่น้อง ฝนมากะข้าวขึ้นกะสิงามแน่ว่า ถ้าบ่แล้งไปกว่านี้เนาะพี่น้องเนาะ ก็คือสิตกอยู่ฝน ฟ้าฮ้องตึงๆ พี่น้อง แล้วแปลงนี้ก็คือแล้วปีนี้เนาะพี่น้องเนาะ ปีหน้าเฮ็ดใหม่ แค่นี้เด้อพี่น้อง คลิปหน้าพ้อกันใหม่พี่น้อง ถ้าเว้าผิดพลาดประการใดก็ขอโทษขออภัยเด้อพี่น้องเด้อ ถ้าถูกใจก็กดไลค์ กดแชร์ กดคอมเมนต์ให้นำแหน่พี่น้อง ขอบคุณครับผม สวัสดีครับ